วันทากราบน้อม ตังดวงดอกส้ม มาทบบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยม พุทธบริษัทตังหลาย ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาทุกท่าน ในช่วงนี้ก็เป๋นรายก๋านธรรมะ ในช่วงธรรมะยามแลง ของตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ แล้วก็หลายๆ สถานีตวยกั๋น ตี้ได้ลิงก์สัญญาณไปในช่วงของก๋านเตสน์ธรรมปื้นเมือง ซึ่งก็อาตมาภาพพระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะได้นำศรัทธาญาติโยมเข้าสู่รายก๋านธรรมะ ในก๋านเตสน์ธรรมปื้นเมือง ในโอกาสนี้ ก็จะยกเอาธรรมเมืองมาเตสน์เตสนากับศรัทธาญาติโยมเฮาทุกท่าน ซึ่งก็เป๋นธรรมตี้ฟังเข้าใจ๋ง่ายๆ เป๋นฟังกั๋นได้ทุกเพศทุกวัย ซึ่งก๋านแสดงธรรมเมืองนั้น ในเบื้องต้น ท่ามกลาง และในตี้สุด หากว่าเฮาจับเอาประเด็นแห่งก๋านเตสน์ธรรมแต่ละกัณฑ์แต่ละผูกนั้น ญาติโยมก็จะได้เข้าใจ๋อรรถ เข้าใจ๋ธรรม แล้วก็นำมาประยุกต์ในก๋านอบรมจิตใจ๋ของเฮา จากตี้เฮาได้ฟังธรรมกำเมืองไปนั้น ก็ย่อมมีสาระ มีแก่นเนื้อหาตี้มีคติ มีข้อคิดอยู่ในธรรมเตสนาทุกๆ กัณฑ์ ทุกๆ เรื่อง ซึ่งในขณะนี้สัญญาณก็มาแล้ว ครบพร้อม สัญญาณมาปกติ ก็จะได้เตสน์ธรรมปื้นเมืองหื้อศรัทธาญาติโยมเฮาฮับฟัง ก็จะเป๋นธรรมวันนี้นำเสนอธรรมเรื่องของธรรมผู้ครองเรือน ธรรมของผู้ครองเรือนวันนี้ หรือเรียกแหมอย่างนึ่งว่าฆราวาสธรรม เพราะจาใด เพราะว่าเป๋นธรรมตี้เป๋นพื้นฐานก๋านปูปื้นของทุกคน ทุกเพศทุกวัยตี้เฮาอยู่ฮ่วมกั๋นตั้งแต่เป๋นสังคมน้อยๆ เนาะ เริ่มมาจากสถาบันครอบครัว ถือว่าเป๋นพื้นฐานของมนุษย์ ก็เมื่อเทียบกับสถาบันอื่นในสังคมเฮาก็มีกลไก มีความเป๋นสากล มีความสืบสายโลหิต มีความสัมพันธ์ผูกพันกั๋นศรัทธา ถ้าว่าในครอบครัวของเฮานั้นมีธรรมะ มีศีล ครอบครัวก็จะอยู่ดีมีสุขในก๋านดำเนินชีวิต แต่บางครั้งบางทีสังคมตี้เริ่มจากสถาบันเล็กๆ ครอบครัวก็อาจจะแตกต่างกั๋นไปพ่องในรูปแบบ หรือว่าบรรทัดฐานของก๋านดำเนินชีวิตของแต่ละครอบครัว เป๋นเหตุหื้อมีก๋านครองเรือน ซึ่งเป๋นสังคมตี้มีความสำคัญมาก เพราะว่าเป๋นหน่วยหลักของสังคม สังคมนั้นจะเป๋นสังคมตี้ขาดองค์ประกอบของสถาบันครอบครัวไปบ่ได้ เพราะว่าจาใด แม้แต่เฮาทุกคนเนี่ย มนุษย์ทุกคน เมื่ออยู่ในก๋านครองเรือนแล้วเนี่ย แม้แต่หน้าตี้แต่ละบุคคลตี้อยู่อาศัยร่วมกั๋น บ่ว่าจะเป๋นละเอกละอ่อน เป๋นลูก เป๋นป้อ เป๋นแม่ ปู่ย่าตายาย ก็เริ่มมาจากสถาบันตี้เล็กๆ เนาะ นั่นก็คือครอบครัวนั่นเอง มีต๋ำแหน่ง มีจื้อ มีนามสกุล เป๋นเครื่องบอกบทบาท สถานภาพ สิทธิหน้าตี้ และก็หน้าตี้ตี้มีต่อกั๋นในสังคม ในครอบครัว แล้วถ้าไปในสังคมหมู่ใหญ่ตี้ร่วมกั๋นแหมกำนึ่งนั้น ก็จะมีกฎระเบียบกติกากฎหมาย เป๋นสิ่งตี้ต้องปฏิบัติร่วมกั๋น ในปัจจุบันนี้ก็สังคมได้เปลี่ยนแปลงไปนัก บ่ว่าจะเป๋นตางวัฒนธรรมประเพณี และค่านิยมและจริยธรรม โดยเฉพาะค่านิยมเนี่ย แนวคิด ความคิด ความเห็นตี้เปิดเสรีภาพในก๋านแสดงความคิดความเห็นนัก ในบางทีก็อาจจะล้ำไป หยังไป จ๋นเกินงามไปก็มี ซึ่งก็ต้องมองย้อนไปหายังเรื่องของจริยธรรม วัฒนธรรม เพราะว่ามันจะไปกระทบกั๋นก่อกับสถาบันหน่วยงานเล็กๆ เนาะ ตี้เรียกว่าครอบครัวนั่นเอง พอย้อนกลับไปสังคมในอดีตเนี่ย วิถีชีวิตในก๋านครองเฮือนก็อยู่ ทุกคนอยู่ดีมีสุข ต่างคนต่างฮู้บทบาทหน้าตี้ ตั้งแต่ในครอบครัว ลูกก็ฮู้จักหน้าตี้ในก๋านศึกษาเล่าเรียน ในก๋านแบ่งเบาภาระของตางบ้าน แล้วก็ประพฤติตนเป๋นละอ่อนตี้ดี ว่านอนสอนง่าย และเจื้อฟังเคารพบิดามารดา เมื่อเช่นนี้ก็ผู้หลักผู้ใหญ่ก็คือก๋านอบรมสั่งสอน มีเวลาพอตี้จะอบรมเกี่ยวกับก๋านสอนเรื่องของพฤติกรรมอย่างหลายๆ อย่าง แล้วก็ตลอดเถิงภูมิปัญญาตี้ผ่านก๋านสืบทอดกั๋นมา เกิดจากก๋านได้ฮับเอาสืบทอดกั๋นต่อๆ กั๋นมา เช่น ก๋านเป๋นจ้างนั้นจ้างนี้เนาะ เป๋นจ้างฟ้อนจ้างรำจ้างเย็บผ้า มีก๋านถ่ายทอดวิชา มีก๋านถ่ายทอดอาชีพ เขาก็ได้ปลูกฝังสิ่งเหล่านี้ไป บ่ว่าจะเป๋นเรื่องของก๋านทำก๋านเกษตรอย่างหลายๆ อย่าง ก็มีเวลาอย่างเต๋มตี้ แต่ในเมื่อสังคมมันเปลี่ยนไป ต้องแข่งขันกับเวลา เป๋นบทตั๋วตี้เป๋นตั๋วแปรสำคัญตี้ทำหื้อวิถีชีวิตน่ะมันเปลี่ยนไป ยุคสมัยเปลี่ยนไปจ๋นปัจจุบันนี้เรียกว่ายุคโลกาภิวัตน์ หรือว่า globalization มาเข้ามาสู่ปัจจุบันก็ซ้ำฮ้ายเป๋นยุค new normal โควิด ไปตี้ไหนก็ถูกจ๋ำกัด ตางด้านของเรื่องของเวลา สถานตี้ ก๋านชุมนุม ก๋านพบปะ ก๋านประกอบอาชีพตี้ถูกจ๋ำกัดไป ล้วนก็ต้องมีก๋านปรับเปลี่ยน เนี่ย ทำหื้อเกิดก๋านเปลี่ยนแปลง มีผลกระทบต่อเรื่องของครอบครัว ก๋านอยู่ก๋านกิ๋นอย่างบ่าเดี่ยว ในขณะตี้ก๋านวิวัฒนาการ ความเจริญก้าวหน้าเนี่ย มันทำหื้อครอบครัวเริ่มห่างกั๋นทุกทีทุกทีละ จากบ่มีบทบาทในก๋านอยู่ร่วมกั๋น เวลาอยู่ร่วมกั๋นจะอู้จะสนทนากั๋นนี่ก็บ่มีนักเหมือนแต่ก่อนเนี่ย เวลาประกอบอาชีพอะหยังมา บ่ต้องไปเร่งรัดเวลา ทำก๋านทำงานทำนาอะหยังมาก็เข้าบ้านเข้าจอง อยู่กับลูกกับเต้าอู้กั๋น อย่างสมัยป้ออุ๊ยแม่อุ๊ยอะ ขึ้นเฮือนลงเฮือน ขึ้นเฮือนไปก็ ดีดสีตี๋เป่า เฮ็ดสะล้อหยังกั๋น ลูกก็ได้ฮับเอาเกี่ยวกับเรื่องของภูมิปัญญา มีก๋านถ่ายทอดนะ มีก๋านอู้กั๋น มีความสัมพันธ์ตี้ดีในครอบครัว และสังคมเวลาไปตี้ไหนก็เกิดก๋านเอื้อเฟื้อเผื่อแผ่ มีก๋านแลกเปลี่ยนตางวัฒนธรรมตวย เรื่องของอยู่ร่วมกั๋นตวย ก๋ายเป๋นว่าก๋านครองเรือนเนี่ยมีความผูกพันตี้ดี แต่ในเมื่อมันมีเหตุก๋ารณ์ หรือว่ายุคสมัยมันเปลี่ยนแปลง globalization ก็ดี เกี่ยวกับยุค new normal ของโควิดก็ดี ทั้งๆ ตี้เวลาถูกจ๋ำกัดก็ปออยู่แล้ว โรคภัยไข้เจ็บมาแหม ทุกคนย่อมบ่มีเวลา ก็ต้องรีบขวนขวายหาอาชีพก๋านงาน เวลาจะไปตางใดก็ต้องป้องกั๋นทั้งต๋นและผู้อื่น ป้องกั๋นก๋านเข้าร่วมกลุ่มกั๋นนักก็บ่ได้ ไปสู่ตี้เสี่ยงก็บ่ได้ ก็ทำหื้อถูกจ๋ำกัดในเรื่องก๋านทำมาหากิ๋น ก็ต้องปรับเปลี่ยน ดังนั้นในยุคสมัยต่างๆ ปัญหา บางทีมันก็มันมีหลายสาเหตุตวยเหมือนกั๋น ปัญหาปัจจุบันเนี่ย เพราะเหตุใดมีก๋านแยกตั๋วออกไปอยู่เป๋นเอกเทศไปนักเนาะ ก็ก๋ายเป๋นว่า แต่ก่อนนี้ครอบครัวใหญ่ แล้วก็ปัจจุบันนี้ก็เป๋นก๋านขยายเป๋นเอกเทศ เนื่องด้วยเวลาพ่อง อาชีพพ่อง เพื่อความมั่นคงของฐานะตางสังคมพ่อง ก็ต้องมีก๋านแยกตั๋วออกไป แล้วปัญหาก๋านครองเรือนปัจจุบันก็มีหลายสาเหตุตวยกั๋น ปัญหาเกิดจากความบ่พร้อม ต่อก๋านครองเรือนก็มี สำหรับปัญหาก๋านหย่าร้างของคนไทยก็มีแนวโน้มตี้สูงเป๋นอันดับต้นๆ ตี้เปิ้นได้ทำก๋านวิจัยหรือว่าได้แสดงสถิติขึ้นมาก็ยังอันดับต้นๆ ของโลกอยู่เหมือนกั๋น ปัญหาก๋านนอกใจ๋เนี่ย ญาติโยมมีนึ่งแล้ว ยังแอมแหมสอง ระวังเต๊อะ ขี้เหือน้ำนอง ซ้อนสองจั้งล่ม กำบ่าเก่าเปิ้นว่าปัญหามาจากพฤติกรรมนอกใจ๋กั๋นก็ยังมีอยู่ เป๋นเกณฑ์ตี้น่าเป๋นห่วง สะท้อนเถิงความเปราะบางของสังคมรุ่นใหม่ แล้วมันตกเถิงใผล่ะ ก็ตกเถิงสมาชิกในครอบครัว เกิดก๋านเปราะบาง แล้วก็บางทีมันก็จ๋ำเป๋นก็มี ด้วยเหตุว่าอยู่ตวยกั๋นไป อยู่ตวยกั๋นมา บางทีนั้นความเห็นบ่ตรงกั๋น ก็แยกกั๋นไปด้วยดีก็มี ก๋านทะเลาะเบาะแว้งก็มี ก็มีหลายสาเหตุเนาะ ดังนั้นอาตมาภาพก็จึงจะได้ยกเอาพระธรรมเตสนาปื๊นเมืองเรื่องธรรมของผู้ครองเรือนเนี่ย เพื่อตี้จะสะท้อนหื้อเห็นเถิงเรื่องของคุณธรรมหรือธรรมะตี้อยู่ในธรรมเตสนานี้ แล้วเฮามาเปรียบเทียบกั๋นกับในยุคโลกาภิวัตน์อย่างแต่ก่อนเนี่ย แต่ก่อนนี่วัตถุก็บ่ได้เจริญอย่างเหมือน ณ ปัจจุบัน บ่ได้พัฒนาทางด้านเทคโนโลยีอย่างแต่ว่า แต่เหตุใดในเมื่อมนุษย์พัฒนาสิ่งเหล่านี้ขึ้นมาติ๊กๆ แต่ปรากฏว่าความทุกข์ก็ยิ่งเพิ่มขึ้น บ่ได้จ้วยลดหื้อเลย สมัยแต่ก่อนนี่ตุ๊กข์ก๋ายมากกว่าตุ๊กข์ใจ๋ แต่สมัยบ่าเดี่ยวนี้ต้องตวยหื้อตัน มันเลยก๋ายเป๋นว่าตุ๊กข์ใจ๋นักกว่าตุ๊กข์ก๋ายเมาะเนาะ ว่าก๋านตุ๊กข์ใจ๋มันนักกว่า เพราะอะหยัง เพราะว่ามนุษย์ยิ่งตวย ยิ่งต๋ามโลกกระแสนักเต้าใด เกินขอบเขตเต้าใดเนี่ย ก็บ่เห็นว่ามันจะลดความทุกข์ของคนเฮาได้เลย ศรัทธานะ อาตมาภาพก็จะได้โอกาสนี้แสดงพระธรรมเตสนาเป๋นลำดับต่อไป ญาติโยมตั้งอกตั้งใจ๋ฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ ระตะนัง อะหัง วันตามิ สัพพะโตสัง ขะมันตุ โน สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าจ๋ำจุม อันมีใจ๋หุมตื่นเต้น บ่หลีกเว้นตังตาน มีใจ๋บานหลิ่งน้อมมา อยู่พร่ำพร้อมฟังธรรม มีศีลมารอด ใจ๋ติดต่อตังบุญหื้อตาน อุดหนุนข้าวน้ำวัตถุพร่ำปัจจัย เฮาจักใค่บอกกล่าวหื้อ ได้ฮู้ข่าวต๋ามมีเถิงผัวเมียดีเป๋นสรี และผัวผีเมียเปรตได้เข้า ยังเขตวำไว้ ศรัทธาตังหลายจุผู้จุ่งพร่ำฮู้ยาวไปบัดนี้แด่เต๊อะ มนุสสา อันว่าคนนานาน้อยใหญ่ อันค้างอยู่โลกใต้สงสาร มีประมาณหลายแลน้ำ บ่แป๊สังขยา เฮาจักจากล่าวอู้เถิงผัวเมียกู่ร่อมแป๋ง อันฮักแฝงใฝ่ฮอย ได้เจิญจ้อยคืนวัน อันจักได้เป๋นผัวเมียกั๋นนั้นเล่า นักปราชญ์เจ้าไขกำว่าเป๋นกรรมชาติก่อนมา หลายตอนตวยตันเกอได้อยู่ฮ่วมกั๋นแห่งห้อง ได้เกี่ยวข้องกั๋นมาแถมประก๋านนึ่งนา ปัจจุบันตังสองหันกั๋นเจิญจ้อยต่างใฝ่ฮอยยินดี เข้าของมีน้อยมากนำ มาฝากย่อยื่นโดยใจ๋จื้นเจยบาน ตังอาหารข้าวน้ำวัตถุพร่ำนานา อันจักปาหื้อจิตข้องกั๋นเป๋นกู้ป้องฮ่วมกั๋นนั้นแลนา อันว่าผัวเมียกั๋นนี้ไส้จัดแบ่งไว้เป๋นสอง จักจะปองกล่าวจี้มีดังนี้ ดีหลีคือผัวดี เมียดีและผัวผี เมียเผตดังเฮาจักจิเขต ใค่จาว่าญิงคนใดมีผัวมา บ่เยียะก๋านขี้คร้านแอ่ว คืนล่องบ้านไปมา เป๋นคนพาลาแอ่วกาด บ่ฉลาดตังก๋าน เป๋นคนเอ็นยานละตอด มักแอ่วสอดล่าค่ำเจ๊า แสวงหาเหล้าสุรา ตั้งจิ๊นมาหลับซา บ่ฮู้กั๋ววันใด กิ๋นแล้วไปเซาะเล่น บ่วางเว้นคืนวัน ก๋านพนันหลายอย่างมี ต่างๆ นานา มีโภคามาจ้าง บ่รอค้างสักอัน เต้านำไปบ่เว้นขาย ไปเล่นบ่หลอกกั๋น เข้าของหน่อเสี้ยงขา ตกไม้มาตวยมา ได้เกื้องกาบ่น้อย ได้ต๋ามก้อยเครื่องขี่ เป๋นผัวผีเผตยักษ์ งันปามักฉิบหายนั้นแลนา จับลางคนนั้นเล่า กิ๋นเหล้าเมามาย ก็ด่าพาผายว่ายอ เป๋นกำปอหมู่หมา มาด่ายังภริยางดงาม กำจ๋าขานจักฆ่า จ๋าหลาบซาฟันแตง บ่ยำแยง หักขอดกำสัตย์ตอด จ๋ำหนีเข้าแต่ตี๋ บ่ไว้กำค้อนไม้บัวฟาด ได้ไม้หมาดเครื่องกา ผัวดังนี้นา กล่าวแก้ว่าเป๋นผัวเผตแต๊ดีหลีแลนา ส่วนว่าเมียเผตนั้นเล่า จักบอกเล่าใค่ปัน มีหลายอันบอกเหตุ ยิ่งขี้เกียจโกรธกล้า มักจะด่าหมู่หมา อันใดนาบ่ถูก มักด่าลูกตี๋หลาน จะงดงามปากย้อยก๋านใหญ่น้อย เกหาบ่นำหน้าใส่ใจ๋ ก๋านน้อยใหญ่นักเบานางบ่เอาละตอด กิ๋นแล้วสอดแอ่วบ้าน แอ่วเล่าต้านนินตา ว่าคนนั้นนี้อย่างอี้ คนนั้นนี้อย่างอั้น แอ่วสอดดันผันพาย ต่างยามงายเมื่อเจ๊าดังนี้เล่า ยามวันปราดใค่ปัน กล่าวจี้ว่าญิงดังนี้ขี้คร้านบ่เอา ท่านเอ็นยานเป๋นเมียผานพายเผตนั้นแต๊แลนา ญิงแถมจ๋ำพวกนึ่งไส้ เจอญิงขี้ไร้กาลี ใจ๋บ่ดีลิงโลด หิมีจู้ใจ๋นัว นอกใจ๋ผัวเป๋นเจ้า เยียะบาปเศร้าปาลา มีคำขามากน้อย แหวนใส่ก้อยธรรมรงค์ก็นำ ไปป่งหื้อจู้ย้อนสอบโซ ตัณหาบาปเฮิกหนา ยิ่งล้ำนักกว่าน้ำหินทราย โต้ษมีหลายเหลือหลาก กั๋นต๋ายจากเมืองคน เตี้ยงเอาต๋นหมกไหม้ตี้ลุ่มใต้ อบายป่าตังหลาย กล่าวแก้จื้อว่าญิงผีเผตแต๊ดีหลีแลนา มีญิงแถมจ๋ำพวกนึ่งไส้ มากล่าวถ้อยไร้เมามัว ละกั๋นตั๋วแอ่วเล่น หมากแก้วปันต้านนั้น บ่ฮู้วันค่ำเจ๊า มักด่าผัวเจ้างดงาม แถมใจ๊เยียะก๋านจี้นิ้ว แป๋งหน้านิ้วคิ้วขมวด ใจ๋เหี้ยมโหดปาลา มักโกธาโขดไหม้ เอาโต้ษใส่หื้อผัว ก๋านของตั๋วมากน้อย บ่ใฝ่ห้อยแป๋งปัน เต้าแสวงแอ่วเล่น บ่เข้าเส้นยายาม มักกระตำกรรมบาปอันกระหยาบนานา มีกิริยากระด้าง บ่ใฝ่อ้างตังดี บ่ผานีเผื่อแผ่ต่อป้อแม่วงศา มีวาจ๋าหยาบจ๊าแจ้งด่า บุบตี๋ตังบ่ดี ชอบโซ่บ่ควรฮู้ก๋านบุญ บ่มีศีลนนจองห้อย กระตำถ้อยนานา ปาดใค่จ๋ากล่าวจี้ว่าเมีย ดังนี้บอกเหตุจื้อเมียเผตแต๊ดีหลีนั้นแลนา จุมศรัทธาหนุ่มเนาฟังธรรมพระพุทธเจ้า จะใค่เฮาอยู่แนวใด ควรฮู้อย่าหลิ่งโลด ติดต๋ามกำสอนงามนั้นไส้ เอาไปใจ๊กับตั๋วอย่าได้นัว ตังบาปตังบ่สุภาพนานา อย่านำมาปันปอเอาเป๋นข้อปฏิบัติ จงก๋ำจัดมัน เฮาออกเอาธรรมมาฟอกหันใส ดังเฮาจะใค่บอกกล่าว อย่าได้เปียญิงอื่นหื้อได้ฮู้ข่าวต๋ามมีเถิงผัวดีเมียดี กลิ่นกูจุ่งอดถ้าอยู่ฟังไปบัดนี้แด่เต๊อะ อันว่าคนจุมจายนั้นไส้ จงจ๋ำไว้นำหนา มีภริยาเมียมิ่ง หื้อฮักยิ่งต๋ามกอง อย่าถี่ปองเล่นโลธี มีจู้นอกใจ๋เมีย อย่าได้เปียญิงอื่น หื้อมีใจ๋เจิญเมียตน อย่าทารุณห้าวหาญ อย่าหมิ่นประมาทขายกำ อย่าใจ๋ดำหยาบจ๊า อย่าแจ้งด่าบุบตี อย่าราวีคำรับ อย่าขนาบเขขา หื้อภริยาหน่อเนาได้โศกเศร้า เครื่องขี่เข้าของมีมากน้อย คือแหวนสายก้อยเงินคำ เสื้อผ้าหนำมีอยู่ควรหื้อ กูเตียมใจ๋ได้นุ่งใบ ใจ๋ใจ๊ประดับใส่ต๋ามก๋าน ตังอาหารขาบมื้ออย่าได้หื้อ ก๋านอยากอดลำบาก เครื่องขี่ก๋านเรือนมีมากน้อย ควรสะปล่อยวางไปหื้อเมีย เตียมใจ๋กิ๋นกูปฏิบัติอยู่ต๋ามราย ยามตุ๊กข์หลายมาคอน เปียตี้ฮ้อนมาสม ควรจักรุมอยู่ไกล อย่าเอาใจ๋ใส่รุมรา หื้อภริยาเมียมิ่งตี้รักยิ่งปันหาย หื้อหมั่นเอาใจ๋รุมรา สำราญหลายเจิญจ้อย บ่ต๋ำก้อยเครื่องกา ผัวดังนี้นาจิเจต จื้อว่าผัวเตศดีหลี หรือว่าผัวดีผ่องแผ้วเก่า แล้วใค่มานั้นแลนา จุมภริยานั้นไส้ จุ่งจ๋ำไว้ข้านิ่งหมาย ก๋านตังหลายในบ้าน อย่าขี้คร้านเอ็นยาน เกื้อแต่งอาหารมื้อเข้า ปัดกวาดเล้าเกหาตัง วัดผ้าเสื้อผ้าตังมีดผ้าลายแสง ถ้วยตักแก๋งปากจ๊อน หม้อไหก่อนเตาไฟ ของใจ๊ได้มากน้อย ควรใฝ่ห้อยเก็บกวาด อย่าหื้อเรียราดรุงรัง ฮู้ระวังฮักษาของนานา หลายแล อย่าหื้อแว่สูญหาย เข้าของหลายเครื่องใจ๊และเงินบาทไต้คำแดง อันผัวแสวงหาได้บ่ลักใจ๊ต๋ามใจ๋ ควรนำไปไว้ใจ๊ยามเจ็บไข้ มาจ๋นยามอับจ๋น กั๋นอยากหื้อได้อยู่สุขี บ่หื้อได้ลำบากเครื่องขี่ เข้าของมีน้อยใหญ่ เก็บเมียดไว้ใผมัน บ่สูญก๋านเรียราด ดูสะอาดเหลือหลาย แม้นว่าหายก็ฮู้จักมีอยู่งามต๋า ยิ่งดังนี้นาบอกเล่าได้ฮู้เก๊าหันแสง เป๋นเมียแสงผาเสริฐปาหื้อเกิดสุขี หรือว่าเป๋นเมียดีจ๊างแก้วผาเสริฐแล้วเจียงคาน ได้เจยบานเตียงเต้าตกค่ำเจ๊าสวัสดีนั้นแลนา แถมประก๋านนึ่งนากล่าวจี้ได้ฮู้ถี่หันใส ของอันใดนั้นโสดอันบ่มีประโยชน์นักหนา อย่าได้หาเซาะไซ้ซื้อมาไว้ถมทอง เสียเงินทองบาทไต้ จังปาเดือดไหม้เมื่อไปโลนั้นแลนา มนุสสา อันว่าคนนานาน้อยใหญ่อยู่พร้อมไขว้โลกา ย่อมมีวงศาปี้น้อง มีเปื้อนป้องวงศ์วาน จุ่งแป๋งใจ๋บานจืนจ้อย ญิงใหญ่น้อยแม่เฮือน อย่าใจ๋เบือนกึ๊ดถี่ อย่าทานีเหลือผมาณ ต่อวงศ์วานปี้น้องอันใด ต้องผวยภายเน็ดหนาวในเมื่อยคาย หรือถูกตันใส่ยังโต้ษอุบัติโหดหนานาม หรือเคราะห์กรรมถูกเข้าได้โศกเศร้า เครื่องกาควรคุณนาใจ๋กว้าง เกิดร่ำสร้างเจื้อจนได้เกื้อหนุนจ้วยก๊ำหื้อ ได้ล่วงล้ำโผยภัย หื้อหายวายเมื่อยคลาย ป๊นเคราะห์ใหญ่อุบาทว์ ป๊นไหม้มาดกังวล จักเป๋นมงคลบ่น้อย เป๋นข่ายซอยกองดีแลนา หันนึ่งหันญาติกาปี้น้อง ได้ตกโศกต้องอนาถา เข้าของหาบ่ได้เมา อยากไร้มาโจ ควรอินดูใจ๋จื้น ข้าวน้ำยื่นวางไป ตังครัวใบผ้าเสื้อจ้วยก่อเกื้อ ต๋ามมีจื้อว่ายิ่งดี ผะเสริฐปาหื้อเกิดเจยบาน แถมประก๋านนึ่งไส้ หันคนขี้ไร้มาขอ อย่าด่าต่อกำหยาบ จักเป๋นบาปกับตั๋ว จักปามัวต่ำก้อย ของใหญ่น้อยได้มี ควรยินดีใจ๋จื้น ได้ยื่นวางไป ของอันใดนั้นไส้ กันบ่มีไว้นานำ ควรไขกำเก่าอู้ หื้อได้ฮู้ต๋ามลาย เป๋นบุญหลายล้ำเลิศ ปาหื้อเกิดมงคล เป๋นพละผล ได้เตื่อมก้ำ ได้ล่วงล้ำตังผ่าน แถมประก๋านนึ่งเล่า ญิงแม่เก๊าเกหาควร มานัสสาจมเจิญ ฮู้ยกยื่นยอปัน ยังหัวมันลูกไม้หื้อคน น้อยใหญ่ญิงจาย ของกิ๋นหลายเสื้อผ้า ตังเครื่องง่ายูกยา หรือว่าญาติกาปี้น้องอันเกี่ยวข้องตังตั๋วหรือญาติตังผัวมาโสย ของยังตี้อยู่เกหาควรใค่จา ปากม่วนอู้ถูกถ้วน จาหวานจานอาหาร ข้าวน้ำวัตถุพร่ำมาโส จาเก่าอู้ต๋ามราย บ่ด่าพาผายลูกเต้า ด่าคนหนุ่มเฒ่าหมู่มา มีกิริยาอันอ่อนน้อมฮู้กลมก้อมวันตา ดังนี้ญิงนี้นา ผะเสริฐปาหื้อเกิดสุขี เป๋นญิงดีฉลาดจมนักปราชญ์ กล่าวแก้ว่าเป๋นญิงเมียดีแต๊นำหนาแลนา มูลศรัทธาเอาอามวลหมู่ ได้พร่ำฮู้ต๋ามมี ว่าผัวผีเมียเปรตเป๋นเก๊าเหตุ เกื้องกาย่อมประจักษ์ปาต่ำก้อย ตุ๊กข์จ๋องหอยเคืองขี่ ส่วนผัวเมียดีนั้นเล่า ตกค่ำเจ๊าเจยบาน สุขสำราญหลายแล เข้าของแผ่ถมนา มีโภคาจ่ายใจ๊ บ่อยากไร้อันใด หื้อตานไปอย่าขาด อย่าประมาทกองศีล เป๋นอาจิณเกิดรอด อย่าละตอดภาวนา หมั่นอดสาเตื้อน้อย บุญจักก่อยมีหลายได้ ผันผายส่งยู้หื้อได้อยู่เจยบาน สัตว์ทหารน้อยใหญ่ถ้วนหน้า ขวายญิงจายมีหลวงหลาย หนุ่มเฒ่าจุ่งอยู่เตี้ยงเต๊าสวัสดี เจตนามีใค่ได้หรือมักใฝ่อันใดบ่หนีไกล จากธรรมขอสมกำกู้เจื้อ สมใฝ่เอื้อจุประก๋านจุคนคนแด่เต๊อะ นิทธิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรม ผู้ครองเรือนก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สำหรับพระธรรมเตสนาเรื่องของธรรมผู้ครองเรือน ก็ได้เตสนาจบลงไปแล้ว ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาทุกท่าน ตี้ได้สดับฮับฟังตี้ผ่านมานี้ ก็ได้มีคติกำสอนอย่างหลายๆ อย่างว่า เฮาอยู่ตวยกั๋นก็ต่างคนต่างกึ๊ด ต่างคนต่างฮิต่างหา ก็จ้วยกั๋นก้ำจูอุดหนุนซึ่งกั๋นไปมา บ่ว่าจะเป๋นญาติกา ญาติตังฝ่ายใดก็ดี หมั่นฮับเอาธุระภาระซึ่งกั๋นและกั๋น ก๋านเจ็บไข้ได้ป่วยมันบ่เข้าบ่ออกใผเนาะ ศรัทธาญาติโยม ก็หมั่นอาสาฮับใจ๊ อย่าว่ามันบ่ใจ้หน้าตี้ก็บ่ถูกต้องเสียทีเดียว เพราะว่าหน้าตี้นั้น เฮาได้มาต๋ามธรรมชาติก็คือหน้าตี้ก๋านเป๋นลูก ก๋านเป๋นป้อแม่ เป๋นผู้ปกครอง และหน้าตี้ตี้เฮาได้ฮับมาในภายหลัง หน้าตี้ตี้เฮาไปแต่งงานก็ดี เป๋นลูกเขยลูกสะใภ้หยังก็ดี ก็ต้องปฏิบัติ มีความเคารพอ่อนน้อมตังฝ่ายญาติแต่ละฝ่าย แม้นแต่ก๋านอยู่ฮ่วมกั๋น บ่ว่าจะเป๋นปู่ย่าตายาย ลุงป้าน้าอา อยู่ฮ่วมกั๋นเนี่ย ก็ต้องจ้วยกั๋นกึ๊ด จ้วยกั๋นทำ ขณะตี้ ณ ปัจจุบันนี้ซ้ำฮ้ายศรัทธา ต่างเอาใจ๋ซึ่งกั๋นและกั๋น หันอกหันใจ๋กั๋น บ่ว่าจะเป๋นสังคมตี้เฮาอยู่ร่วมกั๋น เป๋นเปื้อนบ้านก็ดี เป๋นเปื้อนบ้าน เป๋นญาติมิตรสหาย เพราะว่าในช่วงนี้เฮาก็ประสบกับภาวะ ว่าจะเศรษฐกิจ หรือว่าภาวะของก๋านแพร่ระบาดไวรัสโควิด 19 ก็ยังมีก๋านแพร่ระบาดอยู่ ก็ก่อเกิดปัญหาหลายๆ อย่างต๋ามมา ตี้สำคัญก็คือปัญหาเรื่องของปากของต๊อง ก็ต้องหมั่นเอาธุระภาระซึ่งกั๋นและกั๋น ประคับประคองกั๋นไป ทุกคนฮู้หน้าตี้ซึ่งกั๋นและกั๋น ก็ปฏิบัติต๋ามไปในนั้น เพื่อสร้างความสัมพันธ์ในก๋านครองเรือนหื้อเป๋นไปด้วยดีเนี่ย ทุกสังคมนี่จะต้องอาศัยหลักธรรมของก๋านครองเรือน ตี้ได้เตสน์เอาไปก็สรุปได้เนาะ ในรูปแบบของฆราวาสธรรมสี่ประก๋าน ฆราวาสธรรมสี่ประก๋านตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้วางเอาไว้ ได้เตสน์เตสนาสั่งสอนสำหรับอยู่ร่วมกั๋น หื้อฮู้จักหันอกหันใจ๋ หื้อฮู้จักศีลธรรม จริยธรรม ก๋านอยู่ร่วมกั๋น ซึ่งหลักธรรมในพระพุทธศาสนาสัมพันธ์กั๋นกับครองเรือน เพื่อบ่หื้อเกิดปัญหาต่างๆ ในขั้นต้นตี้อาตมาภาพได้บรรยายไปก่อนหน้านี้ว่า หลักธรรมในพระพุทธศาสนาเฮานั้นน่ะ ก็เรียกว่าหลักฆราวาสธรรมสี่ประก๋าน ได้แก่ นึ่ง คือสัจจะ มีความจริงใจ๋ซื่อตรง มีความจริงใจ๋ มีความซื่อสัตย์ มีก๋านพูดเอาความจริง อู้ต่อกั๋น ซื่อต่อไฟ ไหลต่อน้ำนะ เปิ้นว่ากำบ่าเก่า ข้อตี้สองก็คือมีธรรมะ คือก๋านฝึกฝนข่มจิตข่มใจ๋ ฝึกนิสัย บางทีนี่เฮาบ่ดีป่อยไปต๋ามอำนาจกิเลสนักล้ำไปก็บ่ดีเนาะ อย่างปัจจุบันนี้หันนั้นหันนี้ จะซื้อจะกิ๋นจะจ่ายก็ต้อง โอ้ มีสติเตือนอยู่ละ ต้องเตือนละ เงินทองก็หายากนะศรัทธา หายากตวย ค่าครองชีพก็สูง น้ำมันก็ขึ้นติ๊กๆ น้ำมันนะ มันต้นภาษีตึงตรงตึงอ้อมตึงขึ้นตึงล่อง อย่างตุ๊เจ้าเนี่ย ศรัทธาอยู่วัดใผว่าบ่โดนภาษี ตุ๊เจ้าบ่ได้เสียภาษี จะใดบ่ได้เสียศรัทธา ลองไปผ่อ ลองไปเติมน้ำมันกำนี่ เอ้า ขึ้นโละๆ นั่นน่ะ เปิ้นรวมไปหมดอะ ไปซื้อของใจ๊ๆ ในห้าง ในหยัง ในร้าน ในกาด เข้าของทุกอย่างนี่ เฮาบ่ฮู้ตั๋วนะ มันออกไปติ๊กๆ น่ะ เปิ้นบวกไว้หมดอะศรัทธา ค่าแวต ค่าภาษีเต้าใด อาหารก๋านกิ๋นบ่าเดี่ยว เสี้ยงหมด เป๋นค่าใจ๊จ่ายทั้งหมด ก็ต้องปรับตั๋ว ฮู้จักก๋านควบคุมจิตใจ๋ ฝึกหัดนิสัย แล้วก็แก้ไขข้อบกพร่อง ปรับปรุงตนเฮาเอง ตนตั๋วเฮาหื้อเจริญก้าวหน้า ก็ด้วยสติปัญญา เกิดจากก๋านฝึกฝนด้านก๋าย ด้านวาจ๋า ด้านใจ๋ของเฮา เมื่อมันเกิดจาอี้ เฮาจะทำอย่างใดเนาะ ภาวะเศรษฐกิจตวย โควิดตวย ก็ต้องอาศัยฆราวาสธรรม หรือว่าธรรมของก๋านครองเรือนข้อตี้สามเนี่ย เอาไว้จ้วยแก้ปัญหา ก็คือต้องอดอะ ทนอดและอดทน จะทนอดก็ตึงอดทนเนี่ย ทำหน้าตี้ก๋านงานด้วยความขยันหมั่นเพียรเข้มแข็ง บ่หวั่นไหว มั่นใจ๋ในจุดหมาย บ่ท้อถอย มีความเพียรพยายาม เหมือนใบหญ้าศรัทธา ขยับขยำมัน โอ้ มันใจ้ปิ๊ใจ้บนใจ้ว่าเนี่ย อดเอาอะ มีใผว่า เหมือนทำตั๋วเหมือนแผ่นดิน บ่ฮู้ฮ้อนฮู้หนาวเนี่ย มีความอดทน อดเปียรต่อหน้าตี้ก๋านงานด้วยความขยันหมั่นเพียร มีความสุจริตตวยนะ ความอดทนนี่ มีความอดทนอดกลั้น ผู้ใดฝึกฝนดีแล้ว คนนั้นก็จะมีความเพียรพยายาม ตั้งจุดหมายปลายทางไว้ดีแล้ว ทั้งทางต้น ท่ามกลาง แล้วก็ในตี้สุด เป้าหมายของแต่ละคน เหตุก็เพราะความอดทนนั่นแหละ ต่อหน้าตี้ก๋านงานของเฮา จาคะ ข้อตี้สี่นี่คือความเสียสละละกิเลส หรือในขณะตี้ญาติโยมเฮาครองเรือนอยู่ก็เรื่องสุขสบาย เฮาจะแวะสุขสบายอย่างแต่ก่อน บ่ใส่หน้ากาก บ่ใส่หยัง ออกบ้านนอกจองบ่ได้ละ ต้องมีสติตื่นอยู่เสมอ ต้องเตือนตนน่ะ ตนเตือนตนนั่นแหละดี มีใผเตือนตนได้ดีกว่าเฮาเตือนตั๋วเอง ก็ต้องบ่ดีติดสบายล้ำไปเนาะ เรื่องหน้ากาก เรื่องก๋านเข้าจุมนุมกั๋นนี่ ไปสู่คนหมู่หลายก็ต้องป้องกั๋นตั๋ว พร้อมตี้จะฮับฟังความทุกข์สารทุกข์สุขดิบ ความคิดความเห็น ติดต๋ามข่าวสารบ้านจอง ตลอดเถิงเรื่องของมาตรก๋านตี้เปิ้นออกมาแต่ละอย่างละอย่าง อย่างใดได้ อย่างใดบ่ได้ก็ต๋ามเปิ้นนั่นนะ ศรัทธา อย่างเรื่องประเพณียี่เป็งตี้จะมาเถิงนี่แบบ new normal หันละฮะ สังคมมันเปลี่ยนน่ะ วัดวาอารามประเพณีก็ต้องปรับเปลี่ยนไปต๋ามสมัย จะมาฮ้องรำทำเพลงหื้อหันแตนแต๊อย่างเหมือนบ่มีหยังเกิดขึ้น เหมือนปกติเมื่อ 3-4 ปี๋ตี้แล้วก็เป๋นไปบ่ได้หันละเนาะ โควิดก็ยังระบาด ต่างคนก็ต่างกั๋วกั๋น ก็ทุกคนก็ฮู้จักก๋านป้องกั๋น ก็หื้อความร่วมมือนะ แต่ก็อนุรักษ์ฮักษาฮีตฮอยของเฮา คนเมืองของเฮาเวลายี่เป็งนี่หลักๆ แล้วนี่ก็คือก๋านจุดประทีป อย่างอาตมาเตสน์ไปเนี่ย ประทีปตี๋นกาพญากาเผือกน่ะ จุดปู๋จาพระเจ้าพระธรรม จุดปู๋จาคุณพระเจ้า พระธาตุเกศแก้วจุฬามณี คนเมืองเฮาแต่ก่อนนี่เปิ้นแขวนโกมลอ ดังปรากฏในหลักฐานต๋ำนานโยนกนาคพันธ์สิงหรวัตร ก่อนตี้จะมาวิวัฒนาการเป๋นอาณาจักรล้านนาเนี่ย เปิ้นจะป่อยโกมลอ จื้อสุวรรณโคมคำเนี่ย ป่อยโกมหรือลอยขมวด จุดผางประทีป มีก๋านประยุกต์มาแล้วก็เอาไปฮับวัฒนธรรมของตางสุโขทัยในสมัยยุคพ่อขุนรามคำแหง เอามาปรับเปลี่ยนประเพณี เอามาฮับอิทธิพลมา ก็มีก๋านลอยกระทงมาใจ๊กั๋น ก็เพื่อจุดหมายเดียวกั๋น คือบูชา เกี่ยวกับบูชาแม่น้ำคงคาตวยตี้ได้ เกี่ยวกับได้กิ๋นได้ใจ๊ ได้เอาของบ่ดีของเสียอย่างลงแม่น้ำลำคลอง แต่ตี้จะหื้อมันดีเนี่ยก็ต้องปรับเปลี่ยนพฤติกรรมอะเนาะ อะหยังก็บ่ดีก็ลงแม่น้ำอะ แล้วคนเฮาตึงกิ๋นน้ำอาบ น้ำจืดเนี่ยมีส่วนน้อยนะ นอกนั้นน้ำเค็มหมดอะ ญาติโยม ตระหนักเอา สำคัญ เป๋นก๋านปู๋จายังฮอยพระพุทธบาทใต้น้ำตวย เป๋นก๋านปู๋จาพระธาตุเกศแก้ว ปู๋จาคุณพระพุทธ เป๋นก๋านลอยเคราะห์ตวยลอ ก๋านลอยกระทงนี่ อ้อ มันรวม เนี่ย ก็คนเมืองเฮาก็ฮับเอาอิทธิพลมาตวย เอามาผสมผสานเป๋นก๋านฮับวัฒนธรรม ในยุคปัจจุบัน New Normal เนี่ย ถ้าผ่อเต๊อะ เดี๋ยวมันตึงมีแอปพลิเคชันนี่นะ ก๋านลอยโกมออนไลน์นี่นะ แล้วเขาตึงแป๋งมาเจียกะ ศรัทธา เหมือนสวดมนต์นะกะ สวดมนต์ในอินเทอร์เน็ตอะ เวียนเทียนในอินเทอร์เน็ตก็มีละ ดีบ่ดีเขาจะแป๋งมาละ ลอยโกมไฟออนไลน์วะ ในอินเทอร์เน็ต ก็ป้องกั๋นเอาเนาะ ศรัทธา เยียะจาใดได้ก็อย่างตี้ว่า อาศัยขันติ ความอดทน จาคะ เสียสละ จ้วยเหลือกั๋นซึ่งกั๋นและกั๋นเนี่ย หื้อมันผ่านป๊นอุปสรรควิกฤตปัญหาได้ ประเพณียี่เป็งเนี่ยมันเป๋นของดีของล้านนาเฮาตี้เปิ้นนิยมกั๋นจริงๆ ก็เตสน์น้ำเตสน์ธรรมนั่นน่ะ เรียกว่าตานธรรมหลวงหรือเตสน์มหาจาติ นี่เป๋นประเพณีวัฒนธรรมหลักๆ อยู่ละ ในประเพณียี่เป็งตี้ขาดบ่ได้ก็คือก๋านเตสน์อานิสงส์ผะตีดเหียเนาะ อานิสงส์เกี่ยวกับผะตีด แล้วก็พุทธาภิเษกอย่างประมาณเนี้ย ศรัทธา แต่ละวัดตี้เปิ้นจัดเตสน์มหาจาติก็จัดไปตลอด 13 กัณฑ์ ก็เป๋นประเพณีสืบเนื่องกั๋นมา ดังนั้นทางนี้อาตมาภาพก็จะได้เปิดสายหื้อศรัทธาญาติโยมได้สนทนากั๋นเนาะ เข้ามาเบอร์โทรศัพท์เนาะ 096 345 8026 096 345 8026 วันนี้ก็จะเปิดฮับสาย อู้จ๋าสนทนากับศรัทธา เมื่อสัปดาห์ตี้แล้ว วันจันทร์แล้วนี่ เวลามันน้อย แล้วธรรมมันยาว คราวตี้แล้วนี่เตสน์เรื่องก๋าเผือกว่าเดีย เป๋นเรื่องของปฐมภัททกัป พระเจ้าห้าพระองค์ ก๋านเกิดขึ้นของพระพุทธเจ้าตังห้า กกุสันทะ โกนาคมนะ กัสสปะ โคตมะ อริยะเมตไตร ปุ้นศรัทธาใค่มีศีลห้าครบพร้อม บุญกุศลนี่จะตึงไปส่งอยู่หื้อเฮาไปเกิดในยุคนั้นเองเนาะ แต่ตังนี้ตังนั้น ตึงขึ้นตึงล่อง เฮาก็ต้องจ้วยกั๋นก้ำจูวรศาสนาของเฮาหื้อก้านกุ่งรุ่งเรืองไปสิ้นสุดภวสาปุ้น 5,000 หรือว่ามันจะนักกว่านั้นเฮาก็บ่ทราบได้ หื้อสืบทอดพระพุทธศาสนา สืบทอดน้ำธรรมกำสอนไป อันนี้เรียกว่ารักษาศาสนาเฮาเอาไว้ ก็อาศัยพุทธบริษัทสี่ ญาติโยมศรัทธาป้ออุ๊ยแม่อุ๊ยเฮาตวย เบอร์โทรศัพท์ 096 345 8026 อู้เรื่องของฆราวาสธรรมแล้วเนาะ ศรัทธา มันก็เป๋นธรรมะตี้นำไปใจ๊ได้ทุกตี้ ทุกสังคม เจริญปอน ฮัลโหล ไหว้สาเจ้า ธรรมะสวัสดีจากตางใด เอา ข้าเจ้าอยู่สันป่าตองเจ้า สันป่า อยู่วัดอะหยังอะเจ้า วัดดอนจั่นหรือป่าจั่น เวียงป่าเป้าโยมแม่ โอ้ เสียงคนม่วนแต๊ อนุโมทนาเน่อ เจ้า จักกะว่าเณรนี่ โอ้ เป๋น โอ้ แม่หลั่นไปวางสายเหียละ อนุโมทนาเน่อโยมแม่เน่อ ตั๋วก็น้อย เสียงก็น้อย เอี้ยแม่ วันหน้ามาแอ่ว รอโควิดอะหยังซาหายอะหยังไปก่อน เดี๋ยวเปิ้นก็เปิดประเทศแล้วเนาะ ฉีดยาแล้วก็ได้มาตางเพกก็มาแวะมาแอ่วได้ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย เบอร์โทรศัพท์ 096 345 8026 ศรัทธาขึ้นสีขาวเฮานี้ ตังดอยหล่อ ตังจอมตอง ตังอยู่นี่ได้มาแอ่วกั๋นหมั่นก่ะ แอ่วกั๋นหมั่น ได้ฮ่วมกิจกรรมหลายๆ อย่าง โดยเฉพาะล่าสุดนี่ กึ๊ดจ้างห้างแป๋งวัดวาอารามมา ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม อันนี้ก็ปาศรัทธามาลอ กิตติเฮาได้ร่วมกั๋นสร้างพระธาตุชเวดากองจำลอง ตั้งแต่วางศิลาฤกษ์ บรรจุพระบรมสารีริกธาตุวัตถุมงคล จ๋นเถิงยกฉัตรเรียบร้อยอะ ศรัทธาก็มากั๋นนักกั๋นหลายดีเนาะ ตี้จัดก่อนยุคโควิด ก่อนตี้มันจะระบาด ถ้าจ๊าไปแหมสัก 2-3 ติ๊ดนี่เนี่ย มันได้ละ หาดละศรัทธา ทีนี้ก็บุญมันจัดสรรเนาะ เวลาก็เป๋นใจ๋จ๊าบปอดี ก๋านงานแล้ว ถ้าบ่อั้นนี่ถูกจ๋ำกัดแหมละ ศรัทธาตี้โทร จดเบอร์โทรบ่ตัน ก็จะบอกเป๋นเตื้อเป๋นเตื้อเนาะ 096 345 8026 อันเรื่องของปัจจุบันนี้เรื่องของก๋านจ้วยเหลือเอื้อเฟื้อเผื่อแผ่ เฮาก็หันกั๋นในโทรทัศน์ในสื่อในอย่างหลายๆ อย่างเนาะ แต่ละหน่วยงานเปิ้นก็เปิดรับบริจาคนั่นนั่นนี่นี่พ่อง อย่างบ่าเดี่ยวนี้ก็เข้าสู่หน้าหนาวเนาะ ก๋านบริจาคชุดเครื่องนุ่งห่มก็สำคัญนะ ตังผู้สูงอายุเฮาก็ฮักษาสุขภาพกั๋นตวย อันตี้เป๋นโรคเกี่ยวกับทางเดินหายใจ๋นี่ก็ลำบากหน้อย โรคภูมิแพ้อย่างนี้ ถ้าสมัยยุคของดอกตี๋นเป็ดเหม็นนี่ เอ้า ศรัทธา มันซ่อนกลิ่นดีขนาดอะ มันเอาออกต๋อนแม่คืน แม่วันมันก็บ่ออกเก่าหอ แม่คืนนี่ยิ่งเดิ็กยิ่งเอาเน่อ กลิ่นมันทะลุแมสปู้นอะ ทะลุเลยอะ เจริญปอน ธรรมะสวัสดี เจ้า ไหว้สาเจ้า ธรรมะสวัสดีจากตางใดโยมแม่ แม่อยู่บ้านปงดอน บ้านปงดอน แจ้ห่ม ลำปางเจ้า โอ้ แจ้ห่ม ลำปาง สัญญาณชัดเจนก่อโยมแม่ เจ้า เจ้า ฟังผ่านสถานีหยังหา 104.5 เจ้า อ๋อ 104.50 วัดฝายหินเนาะแม่เนาะ เจ้า เจ้า อ๋อ อยู่แจ้ห่ม แม่เกยไปแล้ว วัดดอนจันทน์ เกยไปแล้วเนาะ วันหน้าวันต๋าก็มาแอ่วเนาะ ผ่านมาตางเพ น่าจะ ฮิมสามแยกหั้นบ่ได้ เจ้า ไปตี้ซอยนางแก้วก่อน อ่อนหน่อยแม่ ไป ไป ของจางหวานนะ ไป ส่งใจ๋มา อนุโมทนาเน่อ สาธุ สาธุ เจ้า เจริญปอน สายต่อไป ธรรมะสวัสดี เจริญปอน ธรรมะสวัสดี แม่จากตางใด แจ้งหัวลินเมืองฝางเจ้า แจ้งหัวลินเมืองฝาง โอ้ สัญญาณชัดเจนดีก่อโยมแม่ เจ้า ชัดเจนดี ชัดเจนดีจ้ะ เมืองฝางเนาะ เจ้า โอ้ ได้ยินถี่ดีขนาด ฟังธรรมเข้าใจ๋ดีบ่แม่ เข้าใจ๋เจ้า ม่วนดี เข้าใจ๋ดีจ้ะ มาฟังเปลี่ยนทำ ฟังทำนองตังเวียงป่าเป้าของกั๋นเนาะ เจ้า สำเนียงตังใดก็ฟังม่วนเหมือนกั๋นนะ แต่ละตี้มีเอกลักษณ์ของตั๋วเก่า เจ้า ทุกธรรมทุกอย่างนะแม่ บ่ว่าจะเป๋นธรรมบรรยาย ธรรมเมือง ก็มีคติข้อคิดเหมือนกั๋นเนาะ เจ้า อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน ธรรมะสวัสดี เจริญปอน ติดแล้ว อ๋อ แม่นละก้า อันนี้รายก๋านธรรมะแม่ ธรรมะยามแลง แม่นละ แม่นละ ฟังอยู่ตะ แม่ตะ อนุโมทนา ฟังจากตางใดโยมแม่ วัดบ้านม่อนตีนใต้ วัดม่อนตีนใต้ เขาถามอาจ๋ารย์นะเนาะ ได้ก่อ ได้ ว่าจาใดแม่ อันเขาถามว่า อัน ตังปู๊นจะมีอันธรรมเตวดาสอนโลกก่อ อ๋อ เตวดาสอนโลก เกยหันอยู่แม่ เกยผ่อ เกยผ่านมาอยู่ ถ้าได้เตสน์วันใด อันบอกหื้อแม่ตวย แม่จะได้อัน เดี๋ยวต้องผ่อธรรมก่อนเนาะแม่เนาะ ฮะ เดี๋ยวต้องไปผ่อธรรมแหมกำก่อนเนาะ แต่เกยก่ะ เกยฟัง เกยได้ยินก่ะ ถ้าสมมุติว่ามันมีแต๊ก็ท่านนะ โทรมาบอกหื้อแม่กำเน่อ โยมแม่จื้อว่าใด อยู่ตี้ไหน แม่จันทร์สม แม่จันทร์สมเนาะ วงเขื่อน บ้านม่อนตีนใต้ วงเขื่อน จังหวัดหยังโยมแม่ เจียงใหม่เนี่ยค่ะ เจียงใหม่เนาะ เจ้า ยินดีเน่อแม่เน่อ เดี๋ยวไปผ่อก่อนเนาะ วัดพระบาทอุดมนะ ฟังนะ อ๋อ ฟังจาก แต่ฟังกู้เตื้อนะท่านนะ อนุโมทนาแม่ ดีละ ดีละ 100.25 เมกะเฮิรตซ์เนาะ เจ้า อย่าลืมเน่อเจ้า สาธุ สาธุเน่อ จะใดจะโทรไปบอกเน่อแม่เน่อ อนุโมทนา ขอบพระคุณด้วย เจริญปอนแม่ อนุโมทนาทุกเสียงทุกสาย ทุกการรับฟัง ทุกคำติชม ตี้ได้เตสน์เตสนาธรรมไป เตวดาสอนโลกอีกอะ ก็คือพรหมวิหารนะกะหาเนาะ เกยได้ยินได้ผ่านมาอยู่โยมแม่ แต่โอ้ ธรรมนี่มันเมินมาละ บ่ฮู้ว่าวัดนี่จะมี ก็มันเป๋นตู้ โอ้ หลายผูก ธรรมเป๋นธรรมเรื่องเดียวจบอะฮะ หรือว่าธรรมผูกเดียวจบ ผูกเดียวจบอี้นะ อาตมาภาพก็พยายามจะเซาะธรรมตี้มันเป๋นเรื่องเดียวจบนั่นแหละ เพราะจะได้ศรัทธาฟังก็สรุปเนื้อหาธรรมไปในวันนั้นๆ เลยนะฮะ ว่าจะได้เข้าใจ๋ไปเลยเนาะ บางทีเฮาไปเอาธรรมหลาย บางเตื้อมันเวลามันบ่มีอะเนาะ ถ้าไปเตสน์ธรรมแต่ละเป๋นผูกเป๋นผูก เตื้อศรัทธา ขาดสิ ขาด วันนั้นบ่ได้ฟังก็ปิดไปอะ จะต้องสรุปหื้อแหมรอบ ทีนี้เข้ามาสู่รายการธรรมะกั๋นต่อ เรื่องของการฝึกหัด โดยเอาหลักธรรมของฆราวาสธรรมมา เพื่อฝึกกั๋นปรับตนหื้อเข้าได้ทุกๆ คน แล้วก็รู้จักกั๋นเข้าใจ๋ตนเอง และรู้จักควบคุมใจ๋ระหว่างตี้ใช้ชีวิตอยู่ฮ่วมกั๋น ก็คือฝึกหัดดัดนิสัย คือปรับนิสัยของตนหื้อเข้ากั๋นได้ แก้ไขข้อบกพร่องของตนตี้มีในอดีต มีขันติ มีความอดทน ตั้งหน้าตั้งต๋าทำงาน มีความขยันหมั่นเพียร เข้มแข็ง ทนทาน บ่หวั่นไหว มั่นใจ๋ในเป้าหมายปลายทาง บ่ท้อถอย มีก๋านบริจาค จาคะ เสียสละ เพื่อความสุขสบายของตนและผู้อื่นตี้เฮาได้ใช้ชีวิตร่วมกั๋นทุกคนในสังคม เจริญปอน ธรรมะสวัสดีเน่อ โอ้ แหมรอบหน่อยโยมแม่เนาะ เจริญปอนเน่อ ครับ อาจารย์ครับ พระครูครับ อ๋อ อันนี้แหมเบอร์เนาะ ครับ อันนี้จากตางใด อันนี้จากแม่วางครับ อ๋อ นี่จากแม่วางเนาะ ครับ อันนี้เป๋นพระหรือเป๋นฆราวาสครับ นี่ เป๋นป้อหนานครับ อ๋อ เป๋นป้อหนานต้า เป๋นป้อหนานจันทร์ครับ โอ้ ธรรมะสวัสดีป้อหนานเน่อ จากแม่วางต้า ป้อหนานต้า ครับ จื้อว่าใด ไปตวยท่านอาจารย์สองเตื้อสามเตื้อในที่วัดประจันทร์นะ อ๋อ มาแอ่วหากั๋นแล้วนี่ วันหน้าก็มาแอ่วหากั๋นแหมเนาะ วันหน้าเนาะ ได้มา ตั้ง โควิดหายแล้ว แม่นละก็ แล้วเปิ้นตานพระธาตุแล้วหรือ อ๋อ พระธาตุตี้เฮายกฉัตรก็ลวดตานกั๋นวันนั้นน่ะ แต่ยังบ่ได้ปอยเด้อป้อ รอโควิดหายก่อน เออ อันนั้นถ้าเปิ้น ถ้าโควิดหาย ถ้าจะได้ไปอยู่ก็ แม่นละ บ่ฮู้ว่าปี๋หน้านี่จะจัดได้ คงบ่ได้อะ ปี๋หน้าปอยอะป้อ เพราะโควิดมันยังบ่หมดเตื้อเนาะ แหม 2 ปี๋ไปหน้าก็คงจะยังแขวนละป้อ อนุโมทนา สาธุ สาธุ ป้อหนานตวย ครับ ครับ เจริญปอน 0963458026 เวลายังมีแหมเล็กน้อยเนาะ แหมประมาณสักสองสายได้อยู่ ศรัทธา สักสองสาย ท่านตี้โทรบ่ตันก็โทรเข้ามาใหม่ โทรกั๋นเข้ามาใหม่ อันนี้รอบสองก็เจริญปอน ธรรมะสวัสดีเน่อ กดเข้าใส่เหียก้า เออ เปิ้นถ้าจะกดเข้าใส่ เอาใหม่ ศรัทธา 0963458026 0963458026 ก๋านอยู่ฮ่วมกั๋นในยุคสมัยนี้ก็ถ้อยทีถ้อยอาศัยอะเนาะ ต่างคนต่างจ้วยเหลือกั๋นไป เกื้อกูลกั๋นไป กิ๋นของไทย ใจ๊ของไทย จ้วยอุดหนุนป้อก๊าแม่ขาย ตังตลาด ตังของปื้นบ้านอย่างเฮานี่แหละ จ้วยกั๋นเนาะ เพราะมันเกี่ยวกับผักไม้ไส้เคือก็ดีละ ศรัทธา มาจ้วยกั๋นอุดหนุน บำรุง ภาวะจะอี้นี่ โอ้ ครัวปลูกลูกฟังอะหยังก็ถูก ข้าวกิโล 5 บาทเนี่ย ศรัทธา มันก็เป๋นผลกระทบเนาะ ตี้เกิดขึ้น เข้ามาในเรื่องของวันนี้ก็อาตมาภาพได้เอาหลักธรรมตี้สัมพันธ์กับก๋านครองเรือน ตี้ได้เตสนาไปเพื่อแก้ไขในเรื่องของปัญหา แล้วก็นำไปพินิจพิจารณาสิ่งตี้มันเกิดขึ้น แล้วก็เอาไปประพฤติปฏิบัติ ก็เอาไปปรับใช้นะ บ่ว่าจะเป๋นปัญหาตี้มันเกิดขึ้นในสังคมเฮา เรื่องของจริยธรรม ตี้จ้วยกั๋นฮักษาอันใดตี้มันดีงาม เพราะว่าวัฒนธรรมเนี่ยคือสิ่งตี้มันบ่งบอกถึงความเจริญของคนในกลุ่ม ในชาติ ตี้ดีงามเรียบร้อยเป๋นแบบเป๋นแผนลอ ก็ต้องจ้วยกั๋นอนุรักษ์ฮักษา เจริญปอน นมัสก๋านเจ้าค่ะ ธรรมะสวัสดี โยมจากตางใด จากหางดงเจ้า หางดง โยมแม่อะไรเอ่ย โยมแม่บัวคำเจ้า โยมแม่บัวคำจากหางดงเนาะ สัญญาณชัดเจนเนาะโยมแม่ ชัดเจนดีเจ้า อ้าว ฟังธรรมวันนี้เป๋นใดพ่อง โอ้ ม่วนอกม่วนใจ๋ดี เท่าแม่ญิงบ่าเดี่ยวอะ บ่าเดี่ยวเขามาเยียะอย่างก่อนนี่แล้ว มันต๋ามสมัยจ้ะแม่จ้ะ เออ ข้าวเขายังบ่นึ่งกั๋นก่อน ไปปากกลางก็ได้กิ๋นแล้วอะ เออ มันมีก๋านจ๋ำกัดหลายเหตุต๋ามปัจจัยแม่ บางเตื้อก็ต้องเฮ่งไปเยียะก๋านเนี่ยเนาะ เออ จ้ะ กิ๋นเขายังบ่เยียะกั๋นก่อน น้ำก็บ่ได้ตัก แต่ก่อนเฮานี่ได้ตักน้ำอยู่ เอาน้ำทุ่งไปตักบ่ แบกไม้กานเหียต๋าแม่ต๋า น่ะก่ะ อยู่ตางเพแต่ก่อนนี่ตันก่ะ บ่าเดี่ยวบ่มีแล้วน่ะ น้ำบ่อบ่าจะบ่มีแล้วนะ มันบ่มีแล้ว น้ำบ่อหลองเข้าเนาะ แม่เนาะ เออ เปิ้นแก๋งหยังเขาบ่กิ๋นแล้ว เขาออกมาตางนอกปู๊น ของกิ๋นฝรั่งก่ะ เออ นั่นก่ะ บ่าเดี่ยวละอ่อน บ่าเดี่ยวเขาสอนยาก เอาไว้ก่อนนี่เปิ้นไหนไปเน่อ เขาบ่ไปแล้วหรอก ไปก็ไม่แช่จดอะเนาะ นั่นน่ะก่ะ ลูกปายก็บ่ได้แล้วอะ ลูกปายก็บ่ได้แล้วอะ ลูกเจ้าๆ อะ นึ่งข้าวเนี่ย หยังเปิ้นไปวัดไปวาอะ แม่นละแม่ เออ โอ้ อนุโมทนานะโยมแม่ เวลาหมดปอดีนะ ขอเจริญปอน ศรัทธาทุกท่านตวยอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน ก๋านแสดงพระธรรมเตสนาวันนี้ก็ปอสมควรแก่เวลา ขอยุติลงไว้เพียงเต้านี้ จะฟังกั๋น